언니 세탁기 돌릴 때 집이 흔들리는 기분 안 느껴봤어요? 덜덜덜 소리에 밤에 세탁기 못 돌리던 이유 5,000원으로 해결했어요. 탈수할 때마다 땅이 흔들리고 소음에 스트레스 받고 특히 아랫집 눈치 보여서 밤에 돌리기도 무서웠죠? 이렇게 간단한 방법이 있었는데 우리만 몰랐어요. 언니 써요. 이 고무 받침대 4개만 깔면 해결 끝. 진동 90% 감소, 층간소음 예방, 바닥 곰팡이 차단까지 충격을 흡수해주는 발판인데 이렇게 아래에 설치하면 세탁기 돌아가는데 조용하다 하실 거예요. 진작 살 걸 우리만 몰랐네 언니야. 이런 게 삶의 질이라고 하는 거죠. 살림은 아이템 빨. 지금 상단 프로필 링크에서 확인해보고 구독하고 다음 꿀템도 놓치지 마세요.